대해서 설명회를 시작하겠습니다. SH 참여 사당동 일대 모아타운 주민 설명회 목차입니다. 첫 번째는 모아타운이란 모아주택이나 모아타운의 개념, 그리고 모아타운 공공관리 사업에 대해서 설명을 드리고요. 두 번째 챕터로는 사당동 모아타운의 현황 분석과 관리 계획안 검토 사항이고, 세 번째는 조건부 사항과 주민 의견 설문조사 안내 사항입니다. 마지막으로는 저희가 이제 주민 설명회를 공공 제안을 계속 저희가 지금 주민 설명회 추진하고 있는데요. 자주 하시는 질문이 있어서 그 부분을 저희가 요약해서 설명드리고 간단한 질의응답 시간을 갖는 걸로 마무리할 예정입니다. 모아타운 사업이란 서울시 저층주거지의 새로운 정비 해법입니다. 그리고 모아타운은 왜 필요한가? 서울시 주거 면적의 41.8%가 저층주거지로 되어 있고, 그 중에서 대부분 87%가 정비가 불가능한 상태입니다. 정비가 불가능한 상태라고 하면 재개발 구역 지정 요건 중에서 특히 노후도가 60% 이상이 필수인데, 저층 주거지 같은 경우에는 신축과 구축이 혼재되어 있기 때문에 노후도 충족이 어려운 경우가 많습니다. 이런 부분에 대해서 새로운 정비 방식 도입이 필요하다고 서울시에서 판단하여 계획적인 공동개발을 유도하고 기반 시설을 지원하고 커뮤니티를 활성화해서 건축 품질을 향상시킬 수 있는 방안을 검토하였습니다. 그 결과 재개발이 어려운 저층 주거지의 계획적인 정비를 통해서 주거 환경을 종합적으로 개선하기 위해서 모아타운이라는 것을 도입했습니다. 앞서 말씀드린 것과 같이 계획적인 공동개발 유도로 난개발을 방지하고 기반시설 확충으로써 주민 생활에 필요한 시설을 지원하고 커뮤니티 활성화를 통해서 생활 환경을 개선하고 건축 품질 향상을 통해서 주거 품질이 대폭 향상되며 도로와 보행 공간 등 정비를 통해서 보행과 안전한 환경이 개선됩니다. 그리고 지역 여건과 주민 수요를 반영한 지역 특성을 반영한 통합 계획이 가능하게 되었습니다. 신축과 노후 건축물이 혼재된 저층 주거지의 새로운 개발 모델을 22년도에 서울시에서는 서울형 브랜드 모아타운을 발표했습니다. 모아타운은 소규모 정비 사업을 블럭 단위로 모아서 공공 편의시설을 확충해 지정하는 지역으로서 구역 면적은 10만 미만이고 노후도는 50% 이상입니다. 모아주택은 모아타운 내에 개별 필지를 모아서 공동으로 개발하는 방법입니다. 모아주택에는 가로주택 정비사업, 자율주택 정비사업, 소규모 재개발, 소규모 재건축이 있습니다. 현재는 대부분 다 가로주택 정비사업을 하고 있고요. 지금 사당동 모아타운 같은 경우도 가로주택 정비사업으로 추진할 예정입니다. 그럼 SH가 참여하고 있는 모아타운 추진 현황에 대해서 말씀드리겠습니다. 서울시에서 22년도에 모아타운 모아주택을 도입한 이후에 우리 공사는 23년도에 공공관리 시범사업을 6개 타운을 지정하게 되었습니다. 그 이후에 24년도에는 공공관리 사업 4개가 추가됐고 25년도에는 SH 공공 제한형 모아타운 7개가 선정됐습니다. 그래서 현재는 17개 타운 36개 구역에 대해서 사업을 활발히 추진하고 있습니다. 기존에 저희가 선정한 사업지들 중에서는 관리계획 수립을 하고 있는 게 지금 27개 타운이고요. 관리계획 승인이 3개 타운, 조합설립 동의서 지구가 4개 타운, 조합설립 인가를 받은 게 지금 현재 2개 타운이 있습니다. 그럼 모아타운 사업 추진 방식에 대해서 설명드리겠습니다. 모아타운 추진 방식은 크게 주민 제한형 모아타운, SH 참여 모아타운 공공관리, 공공 제한형 모아타운 3개로 나누게 되고요. 공공 제한형 모아타운은 주민들이 직접 관리 계획을 수립하고 직접 조합 설립을 추진하는 방식입니다. 일체 비용을 주민이 부담하는 사업입니다. SH 참여 모아타운 공공관리 사업은 24년도에 선정된 사업지로서 자치구가 관리 계획을 수립하고 SH는 건축 디자인 특화 등 전문 기술을 지원하고 조합 설립을 지원하는 사업입니다. 그러면 공공 제한형 사업은 무엇이냐? SH가 자치구가 관리 계획을 수립하는 게 아니라 SH가 관리 계획을 직접 수립 제안하고 자치구가 입안하는 사업입니다.
공공제한형 모아타운부터는 총괄 건축가 MP가 참여해서 여러 기관의 입장에 대해서 그리고 보다 뛰어난 건축 계획을 위해서 MP가 참여해서 관리 계획을 수립하고 있습니다. 기존 모아타운 공공관리 사업에 대해서 설명드리겠습니다. 23년도, 24년도에 선정한 사업지로서 대상지 선정 후에 관리계획 수립, 조합 설립, 사업 시행 단계로 이루어지고 있는데요. 관리계획 수립 단계, 두 번째 단계인 관리계획 수립 단계에서는 자치구가 관리계획을 수립하고 건축 디자인 특화를 SH공사가 지원하고 조합 설립 동의서를 직접 지원하는 게 공공관리 사업입니다. 특히 공동사업 시행을 위해서는 조합원의 50% 이상이 동의가 있을 시에만 SH가 공동사업 추진이 가능합니다. 23년도 같은 경우에는 저희가 공동사업을 전제로 한 시범사업은 공동사업을 전제로 한 사업은 아니었고요. 24년도에 선정된 사업지는 공동사업을 전제로 해서 공모가 시행된 사업입니다. 공동사업 전제로 한 사업지라도 법적으로 공동사업을 시행하기 위해서는 조합원의 50% 이상 동의는 필수입니다. 지금 이번에 적용되는 사당동 공공제한형 모아타운도 단계는 대상지 선정, 관리계획 수립, 조합 설립, 사업 시행 단계에 있는데 관리계획 수립 단계에서 SH가 직접 관리계획을 수립하고 조합 설립 동의서 진구를 직접 지원하는 사업입니다. 앞서 말씀드린 공공관리 그리고 공공제한형 모아타운 사업은 관리계획 수립부터 조합 설립 단계까지 모든 비용을 SH가 부담합니다. 주민제한형 같은 경우는 앞서 말씀드린 것 같이 주민들이 직접 모든 비용을 부담하는 바에 비해 공공관리와 공공제한형은 SH가 모든 비용을 부담하게 됩니다. 공공제한형 모아타운 사업을 하게 될 경우 SH가 관리계획을 직접 수립하여 사업 추진력과 전문성이 강화됩니다. 사업 추진 절차를 한눈에 보기입니다. 첫 번째는 저희가 공공제한형 모아타운은 대상지 선정, 관리계획 수립, 조합 설립, 공동사업 시행 단계로 크게 볼 수 있고요. 대상지 선정은 서울시 선정위원회에서 개최하게 됩니다. 그리고 관리계획 수립은 SH공사가 관리계획 전문업체를 직접 선정하고 관리계획을 직접 수립합니다. 관리계획 수립 단계에서는 조례에 따라 토지 등 소유자의 60% 이상 토지 면적의 2분의 1 이상 동의가 필요하고요. 조합 설립 단계에서는 창립총회를 개최를 위해서는 주민 대표자 선임 및 토지 등 소유자의 75% 동의와 토지 면적의 3분의 1 이상 동의가 필수입니다. 공동사업 시행은 조합원의 50% 이상의 동의가 있을 경우에 SH공사와 공동사업 시행 약정 체결이 가능하고 설계자 시공사 선정, 착공, 준공, 그리고 청사까지 SH공사가 지원하게 됩니다. 공동사업 시행 시 조합과 SH공사는 사업 손익은 공유하지 않고 SH공사는 조합으로부터 수수료를 수취하는 사업 구조입니다. 단계별 세부 추진 절차에 대해서 말씀드리겠습니다. 1단계는 관리계획 수립 단계입니다. 관리계획 수립 단계에서는 관리계획안 검토 및 제안, 전문가 사전 자문, 주민 공납, 통합 심의 및 관리계획 승인 단계를 거치게 됩니다. 이때 SH공사가 지원하는 사항은 관리계획을 직접 용역업체를 통해서 선정하고 관리계획을 수립을 하며 필요시 전문가를 현장에 파견한 현장지원단을 운영을 하고요. 그리고 주민 의견을 수렴하고 계획안을 충분히 안내하기 위한 주민 설명회를 개최합니다. 또한 전문가 사전 자문, 주민 공람, 통합 심의 등 모든 행정 절차를 SH공사가 직접 지원 및 시행합니다. 2단계인 조합 설립을 위한 동의서 진구 단계입니다. 동의서 진구 지원을 위해서는 주민 대표 후보자를 선정을 하고 사업성 분석, 종전, 종후 자산 및 추정 분담금을 안내하는 단계를 거쳐 거민 동의서를 관계기관, 구청에 거민 동의서 발급을 요청하고 거민 동의서가 발급되고 나면 동의서 진구 후에 주민 대표 후보자, 주민 대표 선임, 그러니까 주민 대표는 창립총회를 개최하는 자로서 토지등 소유자 50% 이상의 동의를 받은 자가 주민 대표가 됩니다. 주민 대표가 선임되고 나면 창립총회를 개최합니다. 창립총회는 토지등 소유자의 75% 동의,
토지 면적이 3분의 1 이상의 동의가 있어야 합니다. 이때 SH공사의 지원 사항은 주민대표를 선임하고 정밀사업성 분석, 앞서 말씀드린 종전조무자산, 감정평가 업체를 통해서 저희가 종전조무자산을 평가하고 개별 추정 분담금을 안내합니다. 또한 거민동의서 발급 시 전자동의를 지원하고 창립총회 개최와 행정 절차를 조합 설립 인허가를 위한 행정 절차를 SH공사가 지원합니다. 세 번째 단계가 SH 공동사업 시행입니다. 조합원의 과반수 이상의 동의가 있을 경우에 SH공사가 공동사업 시행자로 참여하게 됩니다. 설계자, 시공자, 정비업체 등 협력업체는 모두 조합이 직접 선정하며 SH는 행정, 기술 지원과 자금 지원을 담당하게 됩니다. 세부적인 절차는 첫 번째인 공동사업 시행 약정 체결, 두 번째는 정비업체, 설계자 등 선정을 조합이 시행하게 되고 통합시행 및 사업시행 인가 단계, 그리고 마지막으로 이주 철거 후 착공, 준공, 청산하는 시공 완료 단계입니다. 이 단계에서 SH의 지원 내용은 행정 기술 지원입니다. 입찰인 서류나 계약 서류 등 도면 검토 등 사업성 분석을 지원하고 관리 처분 단계에서 관리 처분 지원을 위한 인허가 서류 검토 등을 지원하게 되고 허구, 저리, 융자, 이주비 조달 지원 및 초기 사업비 지원 등 자금을 조달을 지원하게 됩니다. 또한 공사 단계에서는 5단계의 공사 품질 점검을 시행해서 하고 설계 변경 검토 및 준공 청산을 지원합니다. 사업 인센티브를 말씀드리면 SH공사가 참여하게 되면 사업 시행 구역이 SH공사가 참여하지 않게 되면 모아타운에서는 2만까지 가능하지만 SH가 참여하게 되면 사업 시행 구역이 4만까지 확대가 됩니다. 또한 분양가 상한제 지역에서는 분양가 상한제가 제외되고요. 용도 지역 상향에 따른 임대주택 비율이 완화됩니다. 증가한 용적률의 50%를 임대주택 비율을 확보해야 되는데 공공이 참여할 경우에는 30%만 확보하면 됩니다. 허구, 저리, 융자가 우대됩니다. 민간이 단독으로 할 경우에는 연 2.2%인데 SH가 참여하게 되면 1.9%의 저리 융자가 가능합니다. 자세하게 좀 말씀드리면 SH가 공동사업 시행 시 사업 시행 구역이 보시는 것 같이 단독은 2만, SH 공동사업체는 4만이 가능합니다. 4만을 할 경우에는 유연한 건축 계획으로서 세대수가 확보될 수 있습니다. 분양가 상한제가 적용이 제외됩니다. 사당동 같은 경우는 분양가 상한제 지역은 아니지만 강남 3구나 용산 같은 경우에는 SH와 사업을 하게 되면 분양가 상한제가 제외가 돼서 일반 분양의 수익이 확대해서 사업성이 향상됩니다. 용도 지역 상향 시 임대주택 비율 완화입니다. 증가한 용적률에 대한 기부채납 임대주택 의무 확보 비율이 완화됩니다. 기부채납 비율이 완화된 만큼 일반 분양 세대가 증가해서 조합 수익성이 향상됩니다. 증가한 용적률의 50%를 임대주택으로 확보해야 되는데 SH가 참여하면 30%만 임대주택을 확보하고 나머지 20%를 일반 분양으로 하기 때문에 조합의 수익성이 올라가는 겁니다. 허구를 통한 사업비 조달 지원입니다. SH 공동사업 시행 시 민간 단독 사업에 대해 낮은 금리를 적용받아서 실질적인 사업 절감 효과를 기대할 수 있습니다. 초기 사업비, 이주비, 건설 자금으로 해서 허구 금융상품이 이렇게 마련되어 있습니다. 초기 사업비와 이주비는 허브를 통해서 조합과 SH공사가 직접 융자를 하고요. 건설 자금, 그러니까 본 사업비에 대해서는 건설 자금에 대해서는 우리은행의 위탁 상품으로서 조합이 차주가 돼서 시행하게 됩니다. 초기 사업비는 최대 15억 한도까지 가능하고요. 총 사업비의 5%입니다. 이율은 민간이 단독을 할 경우에는 초기 사업비는 2.2%이지만 공공이 참여할 경우에는 1.9%입니다. 이주비 같은 경우에는 공공이 참여할 경우에 1.9%까지 가능하고요. 종전 자산의 50% 미만까지 가능합니다. 공공이 참여할 경우에는
권역별 허당 특정 금액에 대해서 50%에서 70% 가능하고요. 이주비와 건설 자금을 합쳐서 최대 한도가 500억까지 가능합니다. 건설 자금을 위탁 상품으로서 이주비와 초기 사업비와 별도로 CD 플러스 1.8%가 공공이 참여하면 적용받게 되고 민간 단독일 경우는 2.1%입니다. 건설 자금 같은 경우는 총 사업비의 50% 미만까지만 한도가 설정되어 있는 상품입니다. 우리 공사는 작년 25년 9월에 서울시 SH 하나은행이 같이 공동으로 SH 연계 금융 상품을 현재 개발 중에 있습니다. 가칭, 모아, 든든 자금 금융 상품을 개발 중인데요. 허그 금융 상품에 비해서 최대 0.6% 정도 저리 융자가 가능합니다. CD 플러스 1.5%까지 가능하고요. 총 사업비의 한도도 총 사업비의 70% 미만까지 가능한 상품을 현재 개발 중에 있습니다. 이 SH 연계 상품은 SH와 공동사업 시행하는 사업지에 한해서만 가능한 상품이고요. 민간이 단독하거나 다른 기관과 공동사업 시행을 할 경우에는 적용이 불가능한 상품입니다. 8월 3일 국토부에서 주택 신속 공급 방안을 발표를 했고요. 거기에 대한 개선 사항의 소규모 정비 사업, 그러니까 저희 모아타운에 관련된 내용만 발췌한 내용입니다. 기금 융자 지원 한도가 500억에서 700억까지 증가합니다. 앞서 말씀드린 것 같이 총 사업비에 이주비와 건설 자금이 500억까지 가능한데 이 부분을 공공이 참여할 경우에 700억까지 가능하고요. 조합이 단독으로 할 경우에는 600억 한도로 개선되었습니다. 또한 유탁 융자를 통한 이주비 지원입니다. 지금 현재는 허그의 기금을 통해서 이주비가 조달되고 있는데 허그의 자금이 한정되어 있기 때문에 보다 많은 조합이나 소규모 정비 사업 활성화를 위해서 위탁 융자를 통한 이주비를 지원하는 걸로 개선 사항을 국토부에서 발표했습니다. 건설 자금의 500억까지 가능한 부분을 이주비와 건설 자금을 합쳐서 700억까지 가능한 걸로 개선했고요. 이 부분도 공공이 참여할 경우에 700억까지 가능한 내용입니다. 또한 공동사업에 따른 사업 시행 수수료 지원입니다. 앞서 말씀드린 것 같이 SH가 조합과 공동사업을 시행할 경우에는 손익은 공유하지 않고 조합을 통해서 수수료를 수취하는 사업 구조입니다. 이 수수료 부분에 대해서 기존에는 조합이 전액을 부담했다면 수수료 부분의 15%를 국비가 보조해 주겠다는 내용입니다. 또한 이주비 대출 산정 기준이 합리화되고 있습니다. 기존에는 종전자산의 50% 미만까지 그리고 조건으로 공적임대가 20% 또는 정비 기반 시설이 더 있을 경우에는 70%까지 이주비가 대출이 가능했다면 지금은 종전자산 또는 종후자산 평가액의 중 큰 값을 적용하겠다는 게 이번에 국토부에서 발표한 내용입니다. 그런데 현재 이제 여기까지만 발표가 됐고 더 세부적인 기준이나 시행에 대한 내용은 아직 발표되지 않았기 때문에 조금 국토부나 이제 허그에서 발표한 내용을 좀 기다려 봐야 되는 상황입니다. SH와 공동사업 시행을 하게 되면 마지막으로 이제 장점입니다. 크게는 신속한 사업 추진과 투명성, 신뢰도 확보가 가능합니다. 신속한 사업 추진이라는 것은 사업 전체 과정에서 SH가 단계별로 행정, 기술 업무를 지원하게 되고 갈등이 생겼을 경우에 전문적, 신속한 중재가 가능합니다. 또한 저희는 22년부터 가로수택 정비 사업을 시작으로 해서 다양한 정비 사업에 대한 경험의 바탕으로 신속한 사업 추진을 저희가 도모할 수 있고요. 그리고 사업 초기 단계부터 공공 지원으로서 협력업체의 유착을 방지하고 사업 자금을 공동 관리로 함으로써 자금 흐름의 투명성이 확보가 가능합니다. 이주비 직접 조달, 사업비 조달 지원으로서 조합의 자율적인 사업 추진 환경을 마련하여 투명성과 신뢰도 확보가 가능한 사업 추진의 장점이 있습니다.
이상으로 저희가 공공관리 사업에 대해서는 설명을 마치고요. 지금 이희원 시의원님이 오셔서 네. 잠깐 인사 한번 드리겠습니다. 네, 뜨거운 박수 부탁드리겠습니다. 예, 안녕하십니까. 사당 1동 서울시의원 이희원님 인사드리겠습니다. 오늘 먼저 지금 우리 모아타운 열기가 되게 뜨거운 것 같습니다. 들어오셔가지고 지금 앉으실 자리도 없이 이렇게 세실하시면서 계시는 거 보면서 여기 모아타운에 대한 열기가 얼마나 뜨거운지 지금 제가 체감이 되는데요. 저 길게 말씀드리지 않겠습니다. 결국에는 우리 주민분들의 뜻대로 우리 재개발 재건축이나 모아타운이 계속 이루어져 가고 있는데, 저도 그 뜻에 맞춰서 이분들의 뜻이 이루어진다면 행정 절차를 더 간단하게 더 처리해서 빨리 들어갈 수 있도록 저희가 또 돕고, 그 다음에 서울시에서도 다른 또 지원할 부분이 있다면은 더 잘 챙겨서 우리 사당일동의 미래 가치와 우리 주거에 대한 우리 지금 갖고 계시는 우리 주택을 갖고 계신 여기 계신 모든 주민분들의 자산 가치가 더 높아질 수 있도록 최선을 다해서 의정하겠다는 말씀드리면서 인사를 가져가도록 하겠습니다. 오늘 이 449 모아타운 설명에 관심을 진심으로 축하드리고 앞으로도 더 잘 되시는 그런 449 모아타운 단지가 되셨으면 좋겠습니다. 감사합니다. 저희가 이제 공공관리 사업에 대해서는 설명회를 마쳤고요. 이어서 저희가 사당동 모아타운 관리계획 추진 반영에 대해서 주 미래 E&D 장영호 대표님의 설명이 있겠습니다. 뜨거운 박수 부탁드리겠습니다. 네, 먼저 인사드리겠습니다. 사당동 449 일대 모아타운 관리계획을 수립하고 있는 미래 E&D의 장영호입니다. 저희는 이제 지난 5월 달에 이제 업체 용역업체로 선정되어 현재 진행되고 있고, 도시 파트는 저희 미래 E&D, 그리고 건축 파트는 예지학 건축사 상호에서 같이 수행을 하고 있습니다. 이렇게 많은 이제 관심과 참여를 가져주셔서 감사합니다. 저희가 재개발 재건축 모아타운 사업을 보면 결국 사업의 성공 요건은 주민들의 관심인 것 같습니다. 앞으로 사업이 끝까지 잘 될 수 있도록 지속적으로 관심 부탁드립니다. 그러면 우리 사업 대상지 모아타운에 대한 설명을 드리겠습니다. 앞서 이제 말씀드렸다시피 지금 단계는 이제 그 가업이 이제 시작되는 단계입니다. 그래서 구체적으로 정리된 개발 계획을 설명드린 자리가 아니고 개발 계획을 수립하는 차원에서 현황 이슈라든가 현황 이런 부분을 같이 공감하고 논의를 하면서 앞으로 계획을 어떻게 수립해 갈 것인지 그 방향 위주로 설명을 드리겠습니다. 물론 이제 현황은 저희보다 주민분들께서 잘 아시겠지만서도 저희가 계획을 수립하는 관점에서 좀 현황을 정리를 해봤습니다. 대상지의 이제 입지 및 주변 지역 여건입니다. 잘 아시다시피 남쪽에 남부순환도로가 연접되어 있고 서측에 나치산 근린공원이 있습니다. 그리고 이제 주변 지역 이제 현황을 보면 대상지 바로 위쪽에 사당 5구역 단독 재건축 사업이 지난 3월달에 통합심의가 완료돼가지고 사업이 추진되고 있습니다. 그리고 오른쪽 위쪽으로는 주택 재개발 정비구역 15구역, 16구역이 서울시 신통 기획으로 현재 추진이 되고 있고, 대상지 바로 오른쪽에 있는 부분도 민간 도심 복합 개발 사업으로 현재 공모 진행 중인 걸로 알고 있습니다. 이렇게 이제 대상지뿐만 아니고 주변 지역에도 여러 가지 개발 사업이 같이 이제 진행되고 있기 때문에 주변 지역을 통합하는, 그리고 주변 지역 기반 시설과 연계되는 그런 이제 계획이 필요하겠다, 이렇게 저희는 이제 진단을 해봤습니다. 대상지 내부의 구체적인 현황입니다. 먼저 인구 가구 현황을 보면 대상지와 이제 주변 지역을 일부 조금 포함한 지역의 현재 인구는 약 한 3,800명 주민이 거주하고 계십니다. 그리고 가구 수로는 약 3,800가구 정도 됩니다. 거주하시는 부분에 이제 연령층을 이제 살펴보니까 다양한 연령층이 골고루 분포를 하고 계신데, 특히 이 30대 연령층이 약 한 38% 정도로 가장 높게 분포를 하고 있습니다. 그리고 이제 가구 수별로 보면 의외로 이제 1인 가구 비율이 상당히 높습니다. 48% 정도가 1인 가구로 구성이 되어 있습니다.
그리고 이제 도시 관리계획 현황을 보시면 남측 남부순환도로와 바로 연접되어 있는 요 진한 노란색으로 되어 있는 부분이 이제 3종 일반 주거 지역인데 저희 대상지 일부가 3종 일반 주역에 3종 일반 주거 지역이 대상지 일부에 일부 포함이 되고 있고 대상지 대부분은 2종 7층 일반 주거 지역으로 이제 결정이 되어 있습니다. 그리고 이제 서측에 이제 까치산 근린공원과 이제 연접되어 있는 이 부분은 1종 일반 주거 지역으로 이제 결정이 되어 있는 그런 상태입니다. 지금 현재 저희 사업구역 내에 이제 토지 등 소유자 수는 약 한 1,050명 정도 됩니다. 이를 1인당 평균 대지 지분으로 따졌을 때는 55제곱미터 정도 대지 지분을 가지고 있습니다. 그리고 이제 이 대상지 내에 이제 국공유지가 약 20필지, 20필지 정도 이제 분포를 하고 있고 노후 불량 건축물이 약 한 64% 정도 차지하고 있습니다. 노후 불량 건축물 기준을 이제 충족하는 그런 이제 수치가 되겠습니다. 그리고 대부분 그 주택이지만서도 이제 구체적인 용도별로 살펴를 보면 다세대 연립주택이 66%, 단독이 28.4%를 차지하고 있습니다. 이 지역 이제 2종 일반 대부분 지역이 2종 7층 일반 주거 지역이고 또 이전에 올해 전에 이제 주택들이 이제 지어진 지역이기 때문에 평균 용적률을 보면 약 160% 수준이 되겠습니다. 그리고 이제 대부분 5층 이하 건축물로 구성이 되어 있습니다. 지형 현황입니다. 잘 아시다시피 남부순환도로에서 이제 가면서 동측 부분에서 서쪽으로 올라가는 그런 경사 지형을 보이고 있는데 대상지 내 표고차가 약 50m 정도 차이가 있습니다. 그래서 저희가 계획을 할 때 그리고 아파트를 배치할 때 무엇보다도 경사 지형을 고려한 대지 조성과 건축 계획이 필요하겠다 이렇게 이제 보고 있습니다. 특히 이제 까치산 근린공원과 연접되어 있는 이쪽 부분 같은 경우는 건축물 외벽이 이제 옹경 역할을 하는 그런 이제 구조를 가지고 있고 경계부에 이 까치산 근린공원은 약 10m 안차가 있습니다. 그렇기 때문에 이쪽으로 이제 공원이 바로 옆에 있지만서도 접근하기 어렵고 그리고 이제 여러 가지 이제 사면 안전 문제도 이렇게 이제 발생되는 그런 이제 상황입니다. 이런 부분도 이제 고려를 해가지고 이제 계획을 수립할 필요가 있겠습니다. 전반적으로 레벨이 이렇게 이제 크게 이렇게 이제 형성되는 그런 모습을 보이고 있습니다. 대상지 내부에도 단차가 발생했고 특히 이쪽 경계부 남동중학교 경계부에는 이렇게 큰 옹벽들이 이제 서 있습니다. 그런 상황입니다. 도로 체계 현황입니다. 남부순환도로에서 이제 직접 진출입되는 체계를 가지고 있기 때문에 간선도로에서 이제 진출입 체계는 이제 양호하다 그렇게 이제 볼 수 있지만서도 내부로 이제 들어오면 잘 아시다시피 내부도는 폭은 이제 4에서 6m 좀 협소하게 형성되어 있기 때문에 차량 소통이라든가 보행자 안전에 문제가 있는 그런 이제 상황이 되겠습니다. 이제 주변 지역 사항을 이제 말씀드렸는데 주변 지역의 위에 이제 단독 주택지 이제 재건축이 일어나고 이쪽도 신통 기역이 일어나기 때문에 이쪽 주변 지역에서 이제 계획되는 도로 체계라든가 보행 체계와 연계시키는 에너지 이제 중요한 그런 계획도 요소가 되겠습니다. 이 계획에서 공공 보행 통로가 이렇게 계획이 되기 때문에 향후에 저희도 이제 계획할 때 이런 이제 계획과 연계해가지고 보행 체계를 확보를 하고 또한 이제 공원과 연계되는 보행 접근 체계에서 이제 강화시킬 필요가 있겠습니다. 그리고 이제 신통 지역 이 지역에서 지금 계획되는 그런 이제 그 도로 계획 파악해가지고 서로 이제 연결성을 강화할 필요가 있겠습니다. 또한 기존에 이제 그 저희가 이제 구역으로 설정되어 있는데 구역 바깥에 이제 기존에 지금 현재 구역에 포함되어 있지 않는 그런 이제 주거지가 있습니다. 삼익 그린뷰 아파트 같은 경우도 이 주거지 같은 경우는 기존에 이 사업이 일어나도 이 진출입 체계가 확보가 되었기 때문에 이러한 부분에 대해서도 고려가 이제 필요하겠습니다. 그래서 저희가 이런 현황을 좀 이제 진단을 해가지고 이제 계획을 해봤을 때 앞으로 이 지역에 대해서 이제 어떤 방향으로 이제 계획을 수립해 나가야 될 것이냐 하는 부분입니다. 큰 이 이제 밑에는 남부순환로로 위에는 사당로 안쪽에 포함된 저층 주거지 통합적으로 봤을 때 앞서 말씀드린 것처럼 이 정비 사업들이 개별적으로 일어나고 있습니다. 근데 이
개별적으로 일어나는 사업들은 이제 각각으로 이제 가다 보면 향후에 이제 봤을 때 문제가 서로 이제 기반 시설이 연계가 안 되고 자체적인 계획 완성형 이제 계획이 되기 때문에 이런 것을 미리 이제 예방을 하고 통합적인 공간 구조라든가 기반 시설을 연계시킬 필요가 있겠습니다. 그래서 저희가 저희 대상지는 여기 있지만서도 이 전체에 대한 큰 이제 구상 그림을 한번 그려봤습니다. 가장 중요한 게 이제 그 기반 그 도로 주 도로 체계입니다. 저희 사업 대상지만 이제 들락날락하는 게 아니고 큰 단선도로와 연계되는 그런 이제 도로 체계를 마련할 필요가 있습니다. 그게 저희가 지금 빨간색으로 이렇게 표현한 부분이 요 큰 블록 내에서 최소한 이 정도 빨간색으로 되어 있는 부분에 대해서는 큰 도로 체계가 확보가 돼야겠다 그렇게 판단하는 부분이고 이 내부로 들어가지고 이 큰 도로 체계 내에서 또 세부적으로 필요한 보조도로가 이제 필요하겠다 이렇게 좀 구상을 한 부분이고 또 한 가지 같은 경우는 공원이라든가 이제 커뮤니티 시설이 이용권을 감안해 가지고 적정 거리에 배치가 이제 돼야겠다. 저희가 지금 요 녹색 동그라미로 이제 표현된 부분이 최소한 이제 공원이라든가 지역 커뮤니티 시설은 이렇게 이제 이용권 여기 한 250m 간격이 되는데 250m 이용권을 감안해 가지고 이렇게 이제 배치를 했으면 좋겠다. 그렇게 이제 구상하는 부분입니다. 근데 이제 전체적으로 이렇게 이제 봤을 때 가운데 요 흰색으로 되어 있는 부분이 지금 계획이나 아무 이제 사업이 이제 진행되지 않는 부분입니다. 이런 부분도 공공 차원에서는 감안해가지고 주변 지역 계획을 할 때 같은 이제 고려할 필요가 있겠습니다. 그래서 저희가 이제 이런 이제 현황 진단 개발 통합적인 구상을 바탕으로 해가지고 저희 대상지가 가야 될 방향성을 비전과 이제 전략 방향성을 설정을 해봤습니다. 까치산 근린공원이 지금 옆에 있지만서도 실질적으로 접근하기 힘들고 이용하기 힘들기 때문에 이런 적극적으로 활용할 수 있는 그런 이제 계획 구상이 필요하다. 그래서 비전을 공원의 자연이 스며들고 건강하고 여유로운 주거생활을 누리는 파크 사이드 타운이라고 저희가 비전을 설정을 해봤고요. 구체적으로 이제 저희가 이 대상지에 대한 이슈, 문제점 그리고 가야 할 방향을 고려했을 때 세 가지 차원에서 중요한 꼭지를 좀 잡아냈습니다. 앞서 이제 그 SH에서 이제 설명했다시피 기본적으로 이제 모아타운 사업 같은 경우는 2만 제곱미터까지 사업이 가능한데 공공 SH가 참여를 하면 4만 제곱미터까지 사업 시행 단위 구역이 가능합니다. 근데 저희 아까 전에 이제 그 빨간색으로 되어 있는 저희 사업 대상지가 6만이 조금 넘는 수준입니다. 그래서 사업 시행 구역은 그 면적 기준을 고려해가지고 두 개로 이제 구분하고 여기에 따라 가지고 이제 진출입 체계라든가 주요 확보 도로를 확보하는 계획이 필요하겠다 이런 이제 전략을 마련하고 하였고요. 그리고 이제 앞서 이제 계속 이제 강조하는 까치산 근린공원은 실질적으로 이제 주민들이 이용할 수 있는 이용 편리한 그런 이제 공원으로 만들자. 그래서 공원과 연결되는 녹지 보행 네트워크 체계를 녹지 보행 네트워크를 구축하고 공원, 학교 그리고 이제 주요한 시설들이 이런 보행 녹지로 연결되는 그런 이제 구성이 필요하겠다. 그렇게 전략을 마련하였습니다. 그리고 이제 지형적 특성을 고려해가지고 단체를 활용한 입체적인 이제 공간 계획이라든가 경관을 고려한 높이 스카이라인 계획 수립이 필요하겠다. 이 대상지에 맞는 이슈를 가지고 이렇게 좀 전략을 마련해 봤습니다. 앞서 이제 설명드린 그 사항에 대한 구체적이보다는 이제 기본적인 구상 도면입니다. 전체 이 구역이 이제 6만이 조금 넘는 그런 수준입니다. 현재 가운데 이 도로를 기준으로 해가지고 두 개의 이제 사업 구역으로 분리를 했고 이렇게 했을 때 왼쪽이 약 한 3만 1천 제곱미터, 오른쪽이 이제 2만 9천, 여기도 한 3만 제곱미터. 세부적으로는 두 개의 사업 시행 구역으로 이제 구분이 되고 계획은 이제 통합적으로 하나의 계획이 수립될 것입니다. 그리고 이제 아까 전에 말씀 4당 5구역에 보행 통로가 연결해가지고 단지 내 보행 녹지축을 연결시키고 까치산 근린공원에서 연결되는 이 보행 녹지축을 학교로 이제 연결시키겠다. 그리고 이제 주변 지역과 연계되는 도로 체계를 형성시키겠다. 그리고 까치산 근린공원의 접근성을 개선시키고
좀 이용을 편리하게 하기 위해서 요 일정 부분을 이제 공원으로 이제 계획을 하고 또 기존의 주변 지역 주거지 이제 진출 체계를 하기 위해서 이쪽 부분은 선형을 조금 조정해 가지고 지금 이제 도로를 계획하는 기본 구상을 이렇게 지금 이제 구상을 하고 있는 상태이고 이 부분은 앞으로 이제 진행하면서 구체화시키고 또 주민 여러분들의 의견을 들어가지고 조정 보완해 나갈 수 있도록 하겠습니다. 이렇게 하더라도 사업 시행 구역이라든가 노후도 그리고 이 사업 기준은 다 충족시킬 수 있는 그런 사업 시행 단위 구분이 되겠습니다. 이 그림은 저희가 이제 제안할 때 만든 이제 그림입니다. 그렇기 때문에 요거는 말씀드렸다시피 이 초안 처음에 제안할 때 그림이고 앞으로 저희가 이제 만들어가면서 좋은 그림으로 이제 발전될 수 있도록 하겠습니다. 남부순환도로가 있고 남부순환도로에서 보는 이 간선변에서 이제 개방감을 확보를 하고 공원과 학교를 연결시키고 그리고 이제 경사지형을 이용한 대지 소유형 이제 그 단지 계획을 한 그런 모습이 되겠습니다. 다음 이제 이거 사당동 저희 대상지에 대한 설명은 이제 이 정도로 이제 마치고요. 그다음 안내사항에 대해서 잠깐 설명을 드리도록 하겠습니다. 저희 대상지가 이제 서울시 공공제한형 공모선정 대상지로 선정될 때 조건 사항이 있습니다. 먼저 첫 번째 이제 저희가 공공제한형 추진을 위한 그 사업을 추진하려면 동의율이 있어야 됩니다. 근데 대상지 선정 심의할 때 저희는 이제 주민 동의 기준이 30% 이상인데 저희 대상지는 약 한 67%인가 그렇게 이제 확보된 걸로 알고 있습니다. 그래서 조건을 충족시켜가지고 이제 대상지가 선정되어 있고 본격적으로 이제 관리계획 제안을 할 때 법적 기준으로 60% 이상은 이렇게 충족을 시켜야 되는 그런 기준은 계속 유지를 해야 됩니다. 그리고 앞서 이제 설명드렸다시피 조합 설립할 때는 75% 이상 동의율이 확보가 되어야 됩니다. 그리고 대상지 선정위원회에서 이 대상지를 논의하고 검토할 때 부과된 조건 사항이 있습니다. 관리계획 수립 시 이제 진입도로 확보 방안 및 구역계획에 대한 접근성에 대한 추가 검토가 필요하다 이런 의견을 주셨는데 이런 부분은 저희가 구체적으로 지금 계획을 수립하면서 검토를 하고 있고 그게 정리가 되면 향후에 다시 이제 설명드릴 기회가 있을 것으로 그렇게 생각을 하고 있습니다. 오늘부터 약 한 달간 모아타운 사업 추진을 위한 주민 설문조사를 하고 있습니다. 하시는 방법은 이 QR코드를 이제 스캔을 하면 구체적인 그 질문 사항이 있습니다. 거기에 답변을 하셔가지고 제출을 하면 이 계획을 수립하는 과정에서 주민 여러분들의 의견을 적극적으로 개진을 하고 할 수 있는 방법이기 때문에 적극적으로 참여해 주실 것을 부탁드리고 제시된 의견은 최대한 반영할 수 있도록 하겠습니다. 스킵 보셔야 됩니다. 다음은 이제 질의응답 시간입니다. 질의응답인데 질의응답을 받기 전에 기본적으로 저희가 이제 모아타운 사업을 해보면 주민분들께서 가장 궁금해하시는 그리고 자주 이제 질문을 하시는 부분에 대해서 저희가 몇 가지 미리 설명을 드리고 질의응답 시간을 갖도록 하겠습니다. 모아타운 사업을 추진하면 공동주택 분양 대상은 누구인가요? 상당히 주민분들 입장에서는 궁금하고 중요한 사항이 되겠습니다. 기본적으로 다음 어느 하나에 해당되는 토지 등 소유자입니다. 종전에 건축물 중 주택을 소유한 자, 그리고 분양 신청자가 소유하고 있는 종전 토지의 총면적이 90제곱미터 이상인 자, 90제곱미터 미만은 이제 현금 청산 대상이죠. 그리고 이제 분양 신청자가 소유하고 있는 권리가액이 분양형 최소 규모 공동주택 1가구의 추산액 이상인 자. 그러니까 종전 자기의 평가 그 권리가액이 분양하는 한 채보다는 높아야 이제 받을 수 있다. 그런 내용이 되겠습니다. 다만 분양 신청자가 동일한 세대인 경우 권리가액은 세대원 전부의 가액을 합산하여 산정할 수 있다. 이렇게 되어 있고 이 구체적인 내용은 서울시 빈집 및 소규모 주택 정비에 관한 조례 제37조에 나와 있습니다. 다음은 시공사 선정에 대한 부분입니다.
시공사, 설계사, 정비업체 등 협력업체 모두 이제 조합이 이제 선정을 하는 것입니다. 조합 주도의 사업을 진행하고 SH는 공동 사업 시행자로 참여하고 SH가 가져가는 사업 손익 공유는 없으면 SH는 사업 관리 스스로만 이제 받는 그런 이제 사업 구조가 되겠습니다. 보시다시피 SH와 조합이 이제 공동 사업 시행자 약정을 체결하면 공동 시행사로서 이제 SH는 초기의 사업 지원, 사업비 조달 지원, 행정기술 업무 지원을 역할을 하게 될 것입니다. 이를 통해 가지고 SH는 사업관리 수수료를 이제 받고 또한 조합은 임대주택, 매입형 임대주택은 SH한테 우선적으로 매입할 수 있겠습니다. 아파트는 몇 채를 받을 수 있을까요? 네, 좀 궁금한 사항인데요. 다른 일반적인 이제 재개발 같은 경우는 이제 2채까지 가능한데 재개발 재건축 같은 경우는 가로주택 정비 사업은 이제 3채까지 가능하다고 지금 이제 보게 되어 있습니다. 단 간정평가 등을 통해 가지고 권리가액 산정 후 조합과 협의가 필요한 상황입니다. 또한 이제 2명 이상이 1주택 또는 1토지를 보유한 경우에는 1개 주택만 공급받을 수 있습니다. 그리고 이제 다주택을 소유한 자에 대한 가격을 이제 분양주택 중 최소 분양가의 규모 추산내고 나눈 값만큼 공급할 수 있다. 이런 규정이 있는데 이것도 구체적인 내용은 빈지 및 소규모 주택 정비에 관한 특례법 제 33조에 나와 있습니다. 네. 여기 중에서 좀 중요한 사항만 발췌해가지고 지금 말씀드린 그런 내용이고요. 그리고 상가를 가지신 분들도 계실 겁니다. 그러면 상가를 받을 수 있는지, 받으면 어떻게 받을 수 있는지 그런 부분도 상당히 중요한 부분인데 상가도 아파트처럼 이제 분양 신청이 이제 가능합니다. 다만 이제 권리 가액이라든지 소유 지변에 따라 가지고 몇 채를 받을 수 있는지 없는지 그런 게 구분이 됩니다. 상가를 분양받을 때 이제 상가 분양은 이제 종전건축물이 상가인 경우에는 이제 우선적으로 이제 공급이 되고 공동주택을 받는 경우에는 후순위 여기도 이제 법과 조례에 보면 이제 그 순위 기준이 있는데 이런 경우에는 후순위에 해당됩니다. 구체적인 내용은 서울시 조례 38조 주택 공급 기준 우선 순위 기준에 이런 사항이 구체적으로 나와 있습니다. 저는 이제 분담금 상당히 진짜 주민분들 입장에서는 이제 중요한 그런 이제 사항인데요. 분담금은 언제 확인할 수 있고 언제 내는 것인가요? 초기 추정 부담금은 조합 설립 동의서 징구 단계에서 검토되고 주민분들이 확인을 할 수 있습니다. 하지만 이거는 초기 단계에서 계략적인 그런 이제 분담금이고 최종 분담금은 사업 인가 시행가 시 간정 평가를 통한 권리가액에 따른 관리 처분 계획 때 최종적으로 이제 정해지는 것이고 이후에도 사업 추진 계획이 이제 변경되거나 또 여건이 달라진다면 분담금이 또 이제 변경될 수 있다. 이렇게 좀 알고 계시는 게 좋을 것 같습니다. 감정평가 방법은 재개발과 유사한데 2개 업체가 산정한 것을 평균으로 이렇게 산정을 합니다. 그리고 이제 정비 사업에서 일반적으로 사업성을 얘기할 때 나오는 용어가 이제 비례율입니다. 비례율인데 비례율은 이제 종전 자산 평가 금액, 그러니까 이제 분양가, 일반 분양가, 조합 분양가를 합친 종후 자산 평가 금액에다가 총 사업 비용을 뺀 금액, 이게 결국은 이제 수익이 될 텐데요. 이것을 종전 자산 평가금으로 나눈 게 이제 비례율입니다. 일반적으로 그냥 통상적으로 비례율이 1 이상이면 사업성이 좋다라고 하는데 그건 뭐 절대적인 건 아니고 사업 대상지 특성에 따라 가지고 여러 가지 비례율에 따라 가지고 사업 추진 여건이 어떻게 했다 그렇게 판단이 될 수 있는 거고 이 비례율이 나오면 조합은 권리 가액이 이제 산정이 됩니다. 전체적인 비례율에 조합원 개별 조합원들의 종전 자산 평가 금액을 곱하면 조합원별로 권리 가액이 나옵니다. 권리 가액이 나오면 개별 조합원분들의 추가 분담금이 나오게 되는데 분양가에서 자기가 분양받고자 하는 그 주택에 대한 분양가에서
개별 조합원 분들의 권리가액을 빼면 추가 분담금이 나옵니다. 이게 플러스가 될 수도 있고 마이너스가 될 수도 있는 그런 구조가 되겠죠. 다음 현금 청산시 절차는 어떻게 되나요? 입니다. 향후에 조합원분들이 분양 신청을 하지 않는 경우에는 사업 시행인가 고시일로부터 90일 이내에 손실 보상에 관한 협의가 시작이 됩니다. 협의가 서로 원만하게 됐을 때는 협의 매수 계약 체결 이후에 현금을 수령하게 되겠고, 협의가 안 될 경우에는 명도 첨부 소송에 따라 가지고 재판에 따라 가지고 구체적인 금액이 결정되고 재판 종료 후에 현금을 수령할 수 있는 그런 구조로 되어 있습니다. 정비사업 진행 절차로 보면 조합은 일반적으로 본 사업비인 건설자금이 마련된 이후에 현금 청사금을 지급하고 있는 그런 상황이 되겠습니다. 다음 조합은 이제 분담금과 종전자산 평가는 어떻게 산정되나요? 감정평가 금액이 큰 경우에는 감정평가는 이제 앞서 이제 말씀드렸다시피 관리처분 계획 수립 시점에서 진행됩니다. 감정평가 금액은 감정평가 무게법인이 산술평균한 금액으로 결정이 됩니다. 종전자산평가, 종후자산평가, 총사업비 이런 것을 고려해서 산출되는데 토지 소유자 수에 따라 개인별로 분담금 차이가 발생할 수 있습니다. 이 부분은 앞서 이제 설명드린 그런 내용이 되겠습니다. 감정평가 금액이 큰 경우에는 주택을 추가로 분양받거나 초과분에 대해서 분담금을 돌려받을 수가 있습니다. 사업 추진 절차 및 단계입니다. 일반적으로 관리계획 수립은 한 2년, 조합 설립은 1년 정도 소요되지만서도 구역의 특성에 따라 이제 변동성이 있고 특히나 지금 최근에 서울시에서 지금 주택 공급에 이제 중요한 이제 정책으로 모아타운을 적극적으로 하겠다고 하기 때문에 그리고 이제 정책적 의지 무엇보다는 주민분들의 그냥 합의 이런 관심이 가장 중요한 그런 사업 기간을 단축시킬 수 있는 그런 요소인 것 같습니다. 관리 계획이 수립되면 이제 조합 설립이 될 테고 조합 설립이 되면 조합에서 이제 정비업체 및 설계자 선정 그리고 통합시 및 시공사 선정 이 기간이 이제 통상적으로 서울시 표준 처리 기간으로 봤을 때 약 2년 그리고 사업 시행 인가에서 지금 이주철까지 1년 그리고 이주철거에서 이제 공사 착공 준공까지 약 3년 되는 걸로 이렇게 이제 예상이 되고 있는데 이 부분은 상당히 이제 변동 가능성이 있습니다. 이주대책 지원은 어떻게 이루어지나요? 앞서 지금 SH에서 설명드린 것처럼 허그에서 이주부 지원을 받으면 가장 이제 좋겠지만서도 허그에도 이제 뭐 재정 한계가 있기 때문에 모든 사업 구역에 대해서 이렇게 지원을 하기에는 한계가 있을 수가 있습니다. 그렇기 때문에 한계가 있다 그러면 사업이 열악하거나 이제 규모가 작은 사업장부터 정책적으로 우선적으로 선정될 가능성이 있고 만약에 허그에서 이제 지원이 안 된다 그러면 위탁 금융 기관을 통해 가지고 이주부 지원을 이제 받을 수가 있는데 이렇게 했을 때는 허그보다는 이제 금리가 좀 높은 그런 이제 상황으로 지금 상황입니다. 대출 한계는 이제 종전평가 금액이 70%이기는 그리고 대출 금리는 상계액을 연동 CD 금리 플러스 1.8% 그리고 우대 금리가 최대 연 0.3%포인트 적용되는데 지금 이제 공공주택 사업자 그러니까 SH가 이제 공동사업자로 참여하는 사업지 같은 경우는 지금 우대 금리가 적용이 가능하게 그렇게 분석이 되고 있습니다. 공공 모아타운에서 SH 역할 앞서 이제 SH에서 이제 설명을 드렸는데 마지막으로 한 번 더 정리해서 설명드리겠습니다. SH가 이제 공공사업 시행자로 같이 이제 참여를 한다 그러면 허그를 통한 이제 이주비 사업비 지원이 이제 가능하고 사업 시행 구역이 기본적으로 2만에서 4만까지 확대해서 적용할 수 있겠다. 그리고 일반 분양의 이제 분양가 상한제가 제외가 된다. 그리고 종상향 그리고 저희도 이제 지금 용도 지역을 앞서 현재는 2종 7종, 1종, 일부 3종이 있는데 종상향도 지금 고려를 하고 있습니다. 종상향했을 때 기부채납 비율도 50%에서 30%로 다운시킬 수 있겠다 그런 장점이 있고요. 그리고 이제 사업 전과정에 대해서 이제 SH가 행정 기술 업무를 지원하고 다수의 이제 경험을 통해 가지고 갈등이 발생했을 때 신속히 중재할 수 있는 그런 역할도 할 것입니다. 그리고
조합 설립 동의서 친구라든가 창립 총회, 사업성 분석 등 이런 부분도 SH가 적극적으로 지원을 해서 협력업체 간의 이제 유착을 방지하고 투명한 사업이 될 수 있도록 그런 지원이 가능할 것으로 이렇게 분석이 됩니다. 네, 감사합니다.